నమస్కారం అండి. నా పేరు కోగంటి సదాశివరావు. నేను గాయత్రి తపస్వి శంబలి నగరి ఆధ్యాత్మిక బిడ్డను. ఏ పుణ్యక్షేత్రంలో కూడా జరగనటువంటిది సంప్రోక్షణ విధానం ఈ పుణ్యక్షేత్రం తాలూకా స్పెషల్ అండి. భారతదేశంలో ఈవెన్ హిమాలయాస్లో కూడా ఏ ఋషులు కూడా ఈ సంప్రోక్షణ విధానాన్ని ఎక్కడ కూడా అందించట్లేదు. ఈ ఋషి తండ్రికి సుష్ణుప్తంలో వారు పొందినదంతా కూడా ఇక్కడికి వచ్చిన వారందరికీ శుద్ధి చేసి వారి పాపకర్మలన్నిటిని తీసుకొని వారిని బయటికి పంపాలనే ఉద్దేశంతో ఈ సంప్రోక్షణని పెట్టారండి. మన శరీరం రెండిటి తాలూకా మిళితమై ఈ శరీరంలో ఉన్నాయండి. ఒకటి గత జన్మ నుంచి తెచ్చిన సంచిత పాప కర్మలన్నిటినీ కూడా వెన్నుముకలో నిక్షిప్తమై ఉంటాయి. ప్లస్ రెండోది ఈ జన్మలో చేసిన పాపకర్మలన్నీ కూడా బ్రెయిన్లో నిక్షిప్తమై ఉంటాయి. ఈ రెండింటి తాలూకా మిళితాను ఈ వెన్నుముకలో నుంచి మొత్తం తీసి బయటికి అన్నీ శుద్ధంగా ఆవింపబడ్డాన్ని సంప్రోక్షణ అంటారండి. ఋషి తండ్రి వాటన్నిటిని కూడా 3 విధాలుగా సంప్రోక్షణ చేస్తారు. ఒకటి, వారు అజ్ఞాతంగా ఉంటూ వారు కనపడకుండా అందరినీ తులసి జలంతో, వారు ప్రత్యక్షంగా కనబడరు కాబట్టి తులసి జలం వారు పంప్ చేయటం వలన ఆ తులసి జలం అందరి మీద పడి తులసి జలంతో సంప్రోక్షణ గావింపబడతారు. రెండోది శబ్దం, వాయువుతోటి మిమ్మల్ని అందరినీ కూడా శంఖానాదం ఘంటానాదంతో వారు ఏకాగ్రత మీలో నింపాలనే ఉద్దేశంతో ఆ టైంలో అందరినీ కళ్ళు మూసుకొని ఒకటే వినమంటారు. ఆ వినటం వలన మన వెన్నుముకలో సూక్ష్మనాడి వ్యవస్థలో ఉన్న వెన్నుముక చుట్టూత గల సూక్ష్మనాడి వ్యవస్థ చైతన్యం అయ్యి అది శుద్ధంగా గావింపబడుతూ ఉంటుందండి. 3, వారు స్వయంగా అగ్నికి మీకు అందరికీ హారతిస్తారు. ఈ అగ్నితోటి కూడా మీరు అందరినీ సంప్రోక్షణ చేయమంటారు. అప్పుడు మీరు అందరూ కూడా వారు అక్కడ వాలంటీర్స్ చెప్తారు, కళ్ళు మూసుకొని ఉన్న వారందరూ కళ్ళు తెరిచి ఆ హారతిని తీసుకోమని చెప్తారు. హారతిని తీసుకుంటారు. ఈ 3 తులసి జలంతో, వాయువుతోటి, అగ్నితోటి జరిగే సంప్రోక్షణ భూమి ఆకాశం సాక్షిగా జరుగుతుంది కాబట్టి, ప్రత్యక్ష దైవాలైన మనకి పంచభూతాలు సాక్షిగా జరుగుద్ది కాబట్టి ఇది సంప్రోక్షణ విధానం జరుగుద్దండి. ప్రతి ఒక్కరూ శుద్ధమైపోయి శుద్ధ స్ఫటికంలాగా అక్కడి నుంచి వస్తారు. ఆ తర్వాత మామూలుగా మనం ఋషి తపస్సు చేసే దండం కానీ, అలాగే వారు ఇక్కడ ధరించే గాయత్రి తపస్వి గాయత్రి మాత పాదుకులు కానీ మనం ముట్టుకుంటానికి అవ్వదు. ఈవెన్ హిమాలయాస్లో వెళ్ళినా ఆ ఋషి తాలూకా తపస్సు తాలూకా దండాన్ని తాగటానికి ఇవ్వరు. ఈ ఋషి తండ్రి రాత్రి అంతా వారు తపస్సు చేసి ఆ దండాన్ని ఆ పాదుకుల్ని కిందకి పంపించి ఆ ప్రతి ఒక్కరి తాలూకా ఆ దండం తాలూకా ఒక నాభిని బొడ్డుకి ఆనిచ్చి, రెండోది శిరస్సు భాగం కానిచ్చి, సమాన ఉదాన వాయువులు వారు పొందిన ఆ అనుభూతిని వీరందరికీ అందజేయాలని వారు కిందకి పంపించి వారందరినీ తాకించే విధానమే ఈ సంప్రోక్షణ విధానం అండి. ఇలాంటి సంప్రోక్షణ విధానం భారతదేశంలో ఎక్కడా జరగట్లేదు కాబట్టి ఈ గాయత్రి తపస్వి శంబలి నగరి విజయనగరం జిల్లా ఎస్కోట మండలం రాజీపేట గ్రామం దగ్గర ఉంది కాబట్టి అందరూ కూడా వచ్చి ఈ సంప్రోక్షణని లో పునీతం అయ్యి వారందరూ కూడా స్ఫటికంలాగా శుద్ధమయ్యి బయటకు వెళ్ళాలని మా తాపత్రయం అండి. దీనివలన వారికి ఇక మరుజన్మ ఉండదు, ముక్తి పొందుతారు. ముక్తి పొందటువంటి ఈ కలియుగంలో ఎంతో కష్టం. ప్రతి నిమిషానికి మనం ఎన్నో తెలిసి ఎన్నో చేస్తూ ఉంటాం. అవన్నీ కూడా ఈ రోజుకి సంప్రోక్షణ అవుతుంది. తర్వాత కూడా వీరు బిడ్డలు అవటం వలన నిరంతరం వారు మనల్ని మన సూక్ష్మాత్మ సంప్రోక్షణ చేస్తూ ఉంటారు వారి గర్భంలో. ఇది కాబట్టి అందరూ ఉపయోగించుకోండి.